พี่น้อง ป๊าด แม่ทัพดอกเหมยเฮามาแฮงแซงทางโค้งจังเด้อ งานเข้าอีเวนต์เข้าแต่โคบโคบพี่น้องเอ๋ย แล้วก็ขึ้นโปสเตอร์ ออกรับงานทั่วราชอาณาจักร ออกแต่งานลำ งานรบบ่ไป งานลำจ้างได้ งานรบบ่ไป ไปแต่งานลำ งานอีเวนต์ต่างๆ ไหลมาเทมา บางมื้อ วานมื้อก่อนก็ไปคอนเสิร์ตลูกชาวนากับนกพงศกร พี่น้องเอ๋ย ขึ้นเวทีนั่นเวทีนี่ โอ้ย ปานพลุแตก ปานระเบิดแตก ดังปังเป็นตาหน่าย แต่ละคลิปลาวได้ขึ้นหลักล้าน คลิปนั้นบ่แม่นสิบเท่าใดล้านแล้วติ คลิปแรกๆ ของลาวที่เฮ็ดหน้าเอิกใหญ่ๆ เฮ็ดก้นแอกๆ อันก้นงอนๆ ย่างแอกแอนแอกแอนนั่นแหม ว้าย บ่แม่น 13 14 ล้านแล้วติพี่น้อง โอ้ย คนชมคนนิยมชมชอบเป็นตาหน่าย เขาเฮ็ดอีหยังลาวก็เฮ็ด เฮาลำ เขาเฮ็ดอีหยังลาวก็เฮ็ดนำ เขาใส่ชุดแดงลาวก็ใส่นำ เขาใส่สายคอ สายแขน ใส่เลสเส้นบักใหญ่ ลาวบ่ใส่แต่เลสแขน ลาวใส่ฮอดเลสขาพุ้นน่ะ สร้อยว่าซั่น เส้นส่ำโซ่พุ้นตั๊ว อย่าให้น้อยหน้าน้อยตาเด้อ แม่ทัพดอกเหมยเด้อ เขาใส่ชุดเสือก็เสือนำเขาพี่น้อง หลายเป็นตาหน่าย โอ้ย เฮ็ดหยังก็เป็นตาเบิ่ง แม่ทัพดอกเหมย กูสิกู้ชาติเอง ว่าซั่น อย่าเด้อ อย่าสุมาเล่นเด้อ เขาก็ถามลาวว่า บ่ย้านติ เขาเป็นฮอดระดับนายพันนายพล ว่าซั่นน่ะ บ่ย้านค่ะ ผัวหนูก็เป็นนักมวยคือกัน ขึ้นเวทีได้ค่ะ ซั่น สุดยอด สุดยอด พี่น้องเอ๋ย เขาใส่ชุดดำก็ดำนำ โอ้ย อีแม่เขาเอ๋ย อันชุดปอกบักมี่นั่นแหม ผ้าเขียวคาดหัว แล้วก็สิ้นกระโปรงลายๆ เสื้อสีขาวนั่นแหม ปาดบัก บ่แม่นบักมี่เด้ บักทุเรียนเด้ บักทุเรียนบ้านกูก็มี เห็นบ่เนี่ย บักทุเรียนบ้านกูนั่นน่ะ เอ้ย บ่แม่น 200 200 งิ้มพุ้นติ แซ่บคือหยังนี่ มีฮอดซีด กรอบนอกนุ่มใน ว่าซั่นว่า สำบักมี่โปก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 อยู่ คักเด้บ้านกูน่ะ เลิศกว่าซุอย่าง เอาบักมี่มาปอกแข่งเขาพี่น้อง เคยกินบ่ ในบักมี่คั่วนั่นน่ะ อย่าเด้อ อย่าเด้อ คือสิว่าบ้านเจ้าของมีนั่นมีนี่ บ้านกูก็มีคือกันนั่นละ ซั่นว่าน่ะ ปาดบักมี่แข่งเขา บ่แม่นบักทุเรียน ลาวก็เฮ็ดตลกโปกฮาคลายเครียดไปพี่น้องเอ๋ย แต่ว่าบ่ให้ผู้ใดมายามหน้ายามตาประเทศเฮาได้ก็แล้วกันล่ะ ตั้งแต่ท่านเรวัตก็ออกมาชมแหม ดอกเหมยทำเหมือนน่ะ ก้นงอนๆ ก้นแอกๆ ทำเหมือน ยกให้ดอกเหมยเป็น ผบ.พัน ว่าซั่นว่า ดอกเหมยก็กราบขอบคุณยอมรับตำแหน่งนี้ ท่านเรวัตเอาตำแหน่ง ผบ.พัน ให้ กราบขอบคุณพะนะว่านั่นน่ะ อุ้ย ลาวเฮ็ดแต่แนวม่วนๆ มาให้เบิ่ง ซุมเขาเจ้าเข้าไปเบิ่งเด้อ ตอนนี้ลำซิ่งลาวก็ม่วนเป็นตาหน่าย คลิปลาวก็ม่วนเป็นตาหน่าย งานอีเวนต์ลาวก็ออกเป็นตาหน่าย ให้ปังๆ ให้ดังๆ เด้อ แม่ทัพดอกเหมย กู้ชาติ แม่ทัพดอกเหมย กู้ชาติ สู้ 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 คลายเครียด คลายเครียด อย่าคิดหยังหลาย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ